హరి ఓం. రంగోలీ కనెక్ట్స్ డాట్ టు గాడ్ సభ్యులందరికీ నమస్కారము. ఈ మాట్లాడే ముగ్గులు మనల్ని మోక్షప్రధానమైన జీవిత ప్రయాణం చేయించి పరమాత్మలో ఐక్యమయ్యే శక్తిని మన లోపల కలుగచేస్తాయి. ఈ విశ్వము పరమాత్ముడి వాకిలి. ఈ విశ్వంలో కనపడే ప్రతిదీ ఒక బిందువు. ఆ బిందువులు అన్నీ కలిపి కలిగిన ముగ్గే పరమాత్మ తత్వము. మన ఇంటి ముందు వాకిలిలో వేసిన ముగ్గులోని చుక్కలు ఆ విశ్వముగ్గులోని చుక్కలతో అనుసంధానమై ఆ మార్గము ద్వారా ప్రాణశక్తి మన ఇంటిలో నివసించే జీవుల్లో శరీరాల్లోకి ప్రవేశించి ఆ జీవులని సత్యము, చైతన్యము, ఆనందమైన మార్గంలో జీవిత ప్రయాణం కలుగచేస్తవి. ముగ్గు భూతల్లికి మనం సమర్పించుకునే దిననిత్య అలంకరణ. మనస్ఫూర్తిగా ముగ్గులు వేయండి, మోక్షముని పొందండి. ఆ పార్వతీ పరమేశ్వరులు ప్రతి జీవరాశిలో ఒక బిందువు రూపంలో అర్ధనారీశ్వర స్వరూపమై నివసిస్తూ ఉంటారు. పార్వతీ పరమేశ్వరుల వరప్రసాదమైన పుట్టుక, చావు అనే రెండు బిందువుల మధ్యలో శ్రీ మహావిష్ణువు, లక్ష్మీదేవి దశావతారాల అనే జీవిత గీతని గీయడం జరుగుతుంది. మనిషి జీవిత ప్రయాణంలో పార్వతీ పరమేశ్వరులు బిందు స్వరూపులై, లక్ష్మీదేవి, శ్రీ మహావిష్ణువులు దశావతారాల గీత స్వరూపులై, సరస్వతి, బ్రహ్మదేవుళ్ళు ముగ్గు స్వరూపులై మోక్షప్రధానమైన జీవిత ప్రయాణాన్ని చేయించి పంచభూతాలలో ఐక్యం కావిస్తున్నవి. ఈ మాట్లాడే ముగ్గులు విష్ణుకోటి యజ్ఞంలో మర్దన చేసిన కోటి చుక్కల్లో నుంచి ఆవిర్భవించిన యజ్ఞ ప్రసాదాలు. హరి ఓం, హరి ఓం, హరి ఓం. శ్రీమాత్రే నమః. బ్రహ్మరూపాయ విష్ణురూపాయ శివరూపాయ నమః. ఇప్పుడు మనము ఈ ప్రపంచంలో జీవిస్తున్నాం. అయితే ఈ ప్రపంచము మనకి ఎక్కడి నుంచి వచ్చింది? మనకి నేచర్ నుంచి వచ్చింది. నేచర్ నుంచి ఎలా వచ్చింది? నేచర్ని కట్ చేస్తాం. నేచర్ని కట్ చేసి ఆ స్థాయిలో మనము ఆ స్థానంలో ఈ ప్రపంచాన్ని బిల్డ్ చేస్తాం. సో అందుకనే ఈ సఫరింగ్స్. ఎందుకంటే నేచర్ అంటే ఏంటి? ట్రూ ఆల్మైటీ. నేచర్ ఈజ్ ట్రూ ఆల్మైటీ. ఆ ఆల్మైటీని కట్ చేసాం కాబట్టి మనము ఈ సఫరింగ్స్లో మునిగి తేలుతున్నాం. ఒకవేళ కనుక నేచర్ని టచ్ చేయకుండా ఉంటే మనము అదే స్థితిలో ఉండేవాళ్ళం. అసలు ఈ స్థితికి వచ్చేవాళ్ళం కాదు. సో ఈ తత్వజ్ఞానాన్ని మనకి బోధించినందుకు సరస్వతి మాత బ్రహ్మదేవులకి నమస్కారాలు తెలుపుతూ, కొద్దిపాటి సమయంలో మాయను తొలగించినందుకు లక్ష్మీదేవి, శ్రీ మహావిష్ణువులకి నమస్కారాలు తెలుపుతూ, పంచభూతాల తత్వమైన పార్వతీ పరమేశ్వరుల పాదపద్మం దగ్గర మనసు లగ్నం చేసి మోక్షప్రధానమైన జీవితాన్ని గడుపుతాం. ధన్యవాదాలు. అందరికీ భగవంతుల ప్రాప్తులు వస్తున్నాం. హరి ఓం, హరి ఓం, హరి ఓం.
हरि ओम